저는 이재용 도예연구소를 운영하고 있는 이재용이라고 하는 도예가입니다. 일상생활에서 사용할 수 있는 예술품을 만들고 싶어서 공예과로 대학을 진학하게 됐고요. 도자기를 접하면서 도자기가 가지고 있는 다양한 물성에 매료돼서 본격적으로 시작하게 되었습니다. 네, 저는 크게 두 가지 차별성이 있을 것 같습니다. 하나는 자연에서 채취한 흙을 가지고 직접 가공해서 작품을 제작한다는 점이고요. 다른 하나는 요즘에 젊은 도예가들이 주로 사용하지 않는 장작가마를 사용한다는 점입니다. 장작가마를 사용하면 전기가마나 가스가마보다 비용이나 시간이 좀 더 든다는 어려움이 있습니다. 그런데 장작가마에서는 전기가마나 가스가마에서 낼 수 없는 나무 재에서 나오는 독특한 효과가 있기 때문에 장작가마가 아니고서는 할 수 없는 작업이 있어서 장작가마를 주로 사용하고 있습니다. 이번에 출품한 작품들은 삼국시대 토기를 모티브로 한 동물형 잔 시리즈입니다. 삼국시대 토기에서 나타나는 다양한 동물 형태가 재밌어서 그것을 이용해서 현대적인 쓰임 있는 작품을 만들고 예전에 토기 제작 방식 그대로 구현했습니다. 보시면 색깔이 검고 표면이 거칠거칠한데요. 이런 것들이 예전에 토기 방식 그대로 장작가마에서 구현했기 때문에 나타나는 질감이랑 색감입니다. 지금까지도 토기 이외에 다른 한국의 전통 도자를 기반으로 한 작업들을 진행해 왔습니다. 앞으로도 한국 도자뿐만 아니라 다른 나라의 전통 도자기를 기반으로 해서 현대적인 쓰임이 있는 생활기를 개발하고 싶습니다.